Chapter 5. Ἐγένετο δὲ ἐν τῷ τὸν ὄχλον ἐπικέσθαι αὐτῷ τοῦ ἀκουεῖν τὸν λόγον τοῦ Θεοῦ, καὶ αὐτὸς ἦν ἑστὼς παρὰ τὴν λίμνην Γεννησαρέτ. Καὶ ἴδην δύο πλοῖα ἑστῶτα παρὰ τὴν λίμνην, οἱ δὲ ἁλιεῖς ἀπабάντες ἀπ᾽ αὐτῶν ἀπεπλύναν τὰ δίκτυα. Ἔμπας δὲ εἰς ἕν τῶν πλοιῶν, ὃ ἦν τοῦ Σιμῶνος, ἐρωτήσεν αὐτὸν ἀπὸ τῆς γῆς ἐπ᾽ ἀναγαγεῖν ὀλίγον, καὶ καθισὰς ἐδιδάσκεν ἐκ τοῦ πλοίου τοὺς ὄχλους. Ὡς δὲ ἐπαύσατο λαλῶν, εἶπεν πρὸς τὸν Σιμῶνα· ἐπαναγαγὲ εἰς τὸ βάθος καὶ καλάσσετε τὰ δίκτυα ὑμῶν εἰς ἄγραν. Καὶ ἀποκριθεὶς ὁ Σιμὼν εἶπεν αὐτῷ· ἐπιστάτα, δὶ ὅλης τῆς νύκτος κοπιασάντες οὐδέν, ἐλάβομεν, ἐπὶ δὲ τῷ ῥήματί σου καλάσσω τὸ δίκτυον. Καὶ τοῦτο ποιήσαντες συνεκλῆσαν πλῆθος ἰχθύων πολὺ, διηρυγνοῦτο δὲ τὸ δίκτυον αὐτῶν. Καὶ κατενύσαν τοῖς μετοχοῖς τοῖς ἐν τῷ ἑτερῷ πλοίῳ τοῦ ἐλθόντος συλλαβέσθαι αὐτοῖς, καὶ ἦλθον καὶ ἐπλήσαν ἀμφότερα τὰ πλοῖα ὥστε βυθιζέσθαι αὐτά. Ἰδὼν δὲ Σιμὼν Πέτρος προσέπεσεν τοῖς γνάσιν Ἰησοῦ λέγων· ἐξῆλθε ἀπ᾽ ἐμοῦ, ὅτι ἀνὴρ ἁμαρτώλος εἰμι, Κύριε. Θάμβος γὰρ περιέσχεν αὐτὸν καὶ πάντας τοὺς σὺν αὐτῷ ἐπὶ τῇ ἄγρᾳ τῶν ἰχθύων ܗ συνελάβων. Ὁμοίως δὲ καὶ Ἰακωβὸν καὶ Ἰωάννην [υἱοὺς] Ζεβεδαίου, οἱ ἦσαν κοινώνοι τῷ Σιμώνι. Καὶ εἶπεν πρὸς τὸν Σιμῶνα ὁ Ἰησοῦς· Μὴ φοβοῦ, ἀπὸ τοῦ νῦν ἀνθρώπους ἐσὺ ζωγρῶν. Καὶ καταγαγόντες τὰ πλοῖα ἐπὶ τὴν γῆν, ἀφέντες ἁπάντα ἐκολουθήσαν αὐτῷ. Καὶ ἐγένετο ἐν τῷ εἶναι αὐτὸν ἐν μιᾷ τῶν πόλεων, καὶ ἰδοὺ ἀνὴρ πλήρης λέπρας, καὶ ἰδὼν τὸν Ἰησοῦν πεσὼν ἐπὶ πρόσωπον ἐδεήθη αὐτοῦ, λέγων· Κύριε, ἐὰν θέλῃς, δυνάσαι με καθαρίσαι. Καὶ ἐκτείνας τὴν χεῖρα ἥψατο αὐτοῦ, εἰπών· θέλω, καθαρισθῆτε. Καὶ εὐθέως ἡ λέπρα ἀπῆλθεν ἀπ᾽ αὐτοῦ. Καὶ αὐτὸς παρήγγειλεν αὐτῷ μηδένι εἴπειν, ἀλλ᾽ ἀπῆλθον δεῖξον σεαυτὸν τῷ ἱερεῖ καὶ προσενέγκε περὶ τοῦ καθαρισμοῦ σου, καθὼς προσέταξεν Μωσῆς, εἰς μαρτυρίαν αὐτοῖς. Διέρχετο δὲ μᾶλλον ὁ λόγος περὶ αὐτοῦ, καὶ συνέρχοντο ὄχλοι πόλοι ἀκουεῖν καὶ θεραπευέσθαι ὑπ᾽ αὐτοῦ ἀπὸ τῶν ἀσθενειῶν αὐτῶν. Αὐτὸς δὲ ἦν ὑπὸ χώρον ἐν ταῖς ἐρήμοις καὶ προσευχόμενος. Καὶ ἐγένετο ἐν μιᾷ τῶν ἡμερῶν, καὶ αὐτὸς ἦν διδασκών, καὶ ἦσαν καθήμενοι Φαρισαῖοι καὶ νομοδιδάσκαλοι, οἱ ἦσαν ἐληλυθότες ἐκ πασῆς κώμης τῆς Γαλιλαίας καὶ Ἰουδαίας καὶ Ἱερουσαλήμ, καὶ δύναμις Κυρίου ἦν εἰς τὸ ἰάσθαι αὐτούς. Καὶ ἰδοὺ ἄνδρες φέροντες ἐπὶ κλίνεις ἀνθρώπον, ὃς ἦν παραλελούμενος, καὶ ἐζητοῦν αὐτὸν εἰς ἐνεικεῖν καὶ θῆναι ἐνώπιον αὐτοῦ, καὶ μὴ χειρόντες ποίος εἰς ἐνεικώσιν αὐτὸν διὰ τὸν ὄχλον ἀναβάντες ἐπὶ τὸ δῶμα, διὰ τὸν κεριμὸν καθῆκαν αὐτῶν, σὺν τῷ κλινίδιῳ εἰς τὸ μέσον ἐμπρόσθεν τοῦ Ἰησοῦ. Καὶ ἰδὼν τὴν πίστιν αὐτῶν εἶπεν αὐτῷ· ἄνθρωπε, ἀφεῶνται σοι αἱ ἁμαρτίαι σου. Καὶ ἔρξαντο διαλογιζέσθαι οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι, λέγοντες· τίς ἐστιν οὗτος ὃς λαλεῖ βλασφημίας; τίς δύναται ἀφιέναι ἁμαρτίας εἰ μὴ μόνος ὁ Θεός; Ἐπιγνοὺς δὲ ὁ Ἰησοῦς τοὺς διαλογισμοὺς αὐτῶν, ἀποκριθεὶς εἶπεν πρὸς αὐτούς· τί διαλογιζέσθαι ἐν ταῖς καρδίαις ὑμῶν; Τί ἐστιν εὐκοπώτερον εἰπεῖν, ἀφεῶνται σοι αἱ ἁμαρτίαι σου, ἢ εἰπεῖν, ἐγεῖρε καὶ περιπατεῖ; Ἵνα δὲ εἴδητε ὅτι ἐξουσίαν ἔχει ὁ υἱὸς τοῦ ἀνθρώπου ἐπὶ τῆς γῆς ἀφιέναι ἁμαρτίας, εἶπεν τῷ παραλελουμενῷ· σοὶ λέγω, ἐγεῖρε καὶ ἄρας τὸ κλινίδιόν σου πορυοῦ εἰς τὸν οἶκόν σου. Καὶ παρακρέμα ἀνάστας ἐνώπιον αὐτῶν, ἄρας ἐφ᾽ ᾧ κατηχεῖτο, ἀπῆλθεν εἰς τὸν οἶκον αὐτοῦ, δοξαζὼν τὸν Θεόν. Καὶ ἐκστάσις ἐλάβεν ἁπάντας, καὶ ἐδοξάζον τὸν Θεόν, καὶ ἐπλήσθησαν φόβου, λέγοντες ὅτι εἴδομεν παράδοξα σήμερον. Καὶ μετὰ ταῦτα ἐξῆλθεν καὶ ἐθείασατο τελώνειν ὀνόματι Λευίν, καθήμενον ἐπὶ τὸ τελώνιον, καὶ εἶπεν αὐτῷ· ἀκολουθῆ μοι. Καὶ καταλειπὼν ἁπάντα ἀνάστας ἠκολούθησεν αὐτῷ. Καὶ ἐποίησεν δοκεῖν μέγαλην Λευὶς αὐτῷ ἐν τῇ οἰκίᾳ αὐτοῦ, καὶ ἦν ὄχλος τελωνῶν πολὺς καὶ ἄλλων οܝ ἦσαν μετ᾽ αὐτῶν κατηχήμενοι. Καὶ ἐγαγούζον οἱ γραμματεῖς αὐτῶν καὶ οἱ Φαρισαῖοι πρὸς τοὺς μαθητὰς αὐτοῦ, λέγοντες· διατί μετὰ τῶν τελωνῶν καὶ ἁμαρτωλῶν ἐσθιεῖτε καὶ πίνετε; Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν πρὸς αὐτούς· οὐ κρίαν ἔκουσαν οἱ ὑγιαινόντες ἰατροῦ, ἀλλ᾽ οἱ κακῶς ἔχοντες. Οὐκ ἐλήλθα καλέσαι δικαίους, ἀλλὰ ἁμαρτώλους εἰς μετανοίαν. Οἱ δὲ εἶπον πρὸς αὐτόν· διατί οἱ μαθηταὶ Ἰωάννου νηστευοῦσιν πύκνα καὶ δεῖσείς ποιοῦνται ὁμοίως καὶ οἱ τῶν Φαρισαίων; οἱ δὲ σοὶ ἐσθιοῦσιν καὶ πινοῦσιν. Ὁ δὲ εἶπεν πρὸς αὐτούς· μηδουνᾶσθε τοὺς υἱοὺς τοῦ νυμφῶνος, ἐν ᾧ ὁ νύμφιος μετ᾽ αὐτῶν ἐστιν, ποιῆσαι νηστεύειν; Ἐλευσόνται δὲ ἡμέραι, καὶ ὅταν ἀπαρθῇ ἀπ᾽ αὐτῶν ὁ νύμφιος, τότε νηστευσοῦσιν ἐν ἐκείναις ταῖς ἡμέραις. Ἔλεγεν δὲ καὶ παραβολὴν πρὸς αὐτούς, ὅτι οὐδεὶς ἐπιβλῆμα ἱματίου καίνου ἐπιβάλλει ἐπὶ ἱμάτιον παλαιόν· ἦδε μήγει, καὶ τὸ καῖνον σχιζεῖ, καὶ τῷ παλαιῷ οὐ συμφωνεῖ τὸ ἀπὸ τοῦ καίνου. Καὶ οὐδεὶς βάλλει οἶνον νέον εἰς ἄσκους παλαιούς· ἦδε μήγει, ῥήξει ὁ νέος οἶνος, τοὺς ἀσκους καὶ αὐτὸς ἐκκουλθήσεται καὶ οἱ ἄσκοι ἀπολοῦνται. Ἀλλὰ οἶνον νέον εἰς ἀσκοὺς καίνους μπλετέων, καὶ ἀμφότεροι συντεροῦνται. Καὶ οὐδείς πιὼν παλαιὸν εὐθέως θελεῖ νέον, λέγει γὰρ ὁ παλαιὸς κριστότερός ἐστιν.